మీరు చూస్తున్న మిర్చి రకం వచ్చేసి ఆర్మూరు మిర్చి అండి. ఆర్మూరు బెస్ట్ క్వాలిటీ, లైట్ రంగు వచ్చిందండి. దాని తోడు మార్కెట్ కూడా అంతంత మాత్రమే. బెస్ట్ క్వాలిటీ మిర్చి ఈరోజు గుంటూరు మార్కెట్లో అంటే శుక్రవారం నవంబర్ 21వ తారీఖు 13,500 రూపాయలు అయితే అమ్మకం జరిగింది. బెస్ట్లు డీలక్స్ అయితే 13,800, 14,000 అటు ఇటుగా జరుగుతుందండి. పెద్దగా అడావుడి కూడా లేదు. మొన్నటిదాకా 42, 43,000, 14,200 ఆ విధంగా జరిగే మిర్చి 13,500 జరిగింది. ఆర్మూరు బెస్ట్ క్వాలిటీ లేండి, లైట్ రంగు బెస్ట్ క్వాలిటీ ఈరోజు గుంటూరు మార్కెట్లో అమ్మకం అయితే జరిగింది. మీరు చూడొచ్చండి, క్వాలిటీ క్లియర్గా అర్థమవుతుంది మీకు.